అందరికీ మరణాత, అందరికీ మరణాత, మరణాత. వాక్యంలోకి వెళదాము. కొరింథీయులకు రాసిన మొదటి పత్రిక 15వ అధ్యాయము 20 నుంచి 23 వరకు. ఇప్పుడైతే నిద్రించిన వారిలో ప్రథమ ఫలముగా క్రీస్తు మృతుల్లో నుండి లేపబడి ఉన్నారు. మనుషుల ద్వారా మరణం వచ్చును గనుక మనుషుల ద్వారానే మృతుల పునరుత్థానమును కలిగెను. ఆదామునందు అందరూ ఎలాగూ మృతి పొందుతున్నారో అలాగునని క్రీస్తునందు అందరూ బ్రతికి ఉందురు. ప్రతివాడును తన వరుసలోనే బ్రతికింపడును. ప్రథమ ఫలము క్రీస్తు, తర్వాత క్రీస్తు వచ్చినప్పుడు ఆయన వారు బ్రతికింపబడుదురు. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుని మా పరలోక తండ్రి, రక్షకుడైన యేసుక్రీస్తు ప్రభు, ఆదరణకర్తమైన పరిశుద్ధాత్మని మీకు స్తోత్రములు నాయన. ఆ సమయంలో ఏం మాట్లాడాలా అని చింతించకండి. మీలో ఉన్న పరిశుద్ధాత్మ మాట్లాడతారని వాగ్దానం చేసిన వాగ్దానకర్తమైన తండ్రి, నన్ను మరుగుపరిచి నాలో ఉండి మీరు మాట్లాడుతుండగా ఆ మాటలు అందుకున్న మాటలు చెబుతుండగా బిడ్డలందరూ కూడా వినే చెవి దయచేసి వినదాన్ని భద్రం చేసుకుని మేము కూడా గొప్ప పునరుత్థాన దీవెనతో నింపబడినట్లుగా ఆశీర్వాదం దయచేయమని దాత అయిన యేసుక్రీస్తు వారి పుణ్యాన్ని బట్టి వేడుకొంచున్నాము తండ్రి. ఆమేన్. ఈ రోజున మరి ఈ నెలంతా కూడా పునరుత్థానం గురించి చెప్పుకుంటూ ఉంటాం కాబట్టి మృతి చెందిన మానవులు ఎలాగూ తిరిగి లేస్తారు, ఎందుకు లేస్తారు అనే విషయంలో మాట్లాడుకుందాం. మృతి చెందిన మానవులు ఎలాగూ తిరిగి లేస్తారు, ఎందుకు లేస్తారు అనే విషయంలో మరి చాలామంది లోకంలో మనం చూసినట్టయితే మరి చనిపోయిన వారు ఇంకా లేవటం ఉండదు, ఇంకో జన్మ లేదు, లేకపోతే మరి అక్కడ తీర్పులంటూ ఏమి ఉండవు, ప్రాణం పోయింది కాబట్టి గాలిలో కలిసిపోయింది కాబట్టి ఇంకా వేరే స్థితి లేదు అని చెప్తూ ఉంటారు కొంతమంది. అందుకని అదే విషయంలో మరి మనం చూసినట్లయితే మత్తయి సువార్తలో 22, 23 వచనాల్లో చూసినట్టయితే పునరుత్థానము లేదని సద్దూకయ్యులు అని రాయబడింది. అంటే పునరుత్థానం లేదు అని సద్దూకయ్యులు వాదిస్తూ ఉంటారు. కాబట్టి అప్పుడు కూడా ఆ దినాన కూడా మరి పునరుత్థానం ఏమీ లేదని చెప్పేసి చెబుతుంటారు. వారికి మరి కొన్ని సందేహాలు నివారణ చేస్తుంటారు ప్రభువారు. అలాగే కాబట్టి మరి నిజమే కొంతమంది లేదని ఇంకో జన్మ లేదు, లేకపోతే మరి ఇంకా తీర్పు లేదు, నరకం లేదు, ఏమీ లేదు, అంతే శరీరం కాబట్టి అయిపోయింది కాబట్టి ఇంకా వేరే స్థితి ఏమి లేదని చెప్పుకుంటూ ఉంటారు చాలామంది. కానీ అదే విషయంలో కూడా ప్రసంగిలో మనం చూసినట్టయితే 3వ అధ్యాయము 20 నుంచి 22 వరకు మనం చూసినట్లయితే ఆ సమస్తమును ఒక్క స్థలానికే పోతని అంటున్నారు ఆయన. సమస్తము మంటిలో నుండి పుట్టింది. మరి ఎవరు చెబుతున్న మాట అంటే అన్నీ కూడా మనుషులైనా జీవరాశులైన కూడా మరి మంటి నుండి తీయబడ్డారు, చివరికి మన్నయిపోతున్నారని చెప్పేసి తెలియపరుస్తున్నారు ఆయన. నరుల ఆత్మ పరమునకు ఎక్కిపోవును లేదు, మృగముల భూమికి దాటి చెప్తున్న మాటలో నరుని ఆత్మ అన్నారు, ఇక్కడ మృగముల ప్రాణం అన్నారు. అంటే మృగాలకి ఆత్మ లేదనే కదా. కాబట్టి ఇక్కడ మనిషి ఆత్మ
విషయంలో పరమకు ఎక్కిపోవనో లేదు, అలాగే మరి మృగం యొక్క ప్రాణము కిందకి దిగిపోవనో లేదు, వెళ్ళి చూసి వచ్చిన వారు ఎవరికి తెలియదు అన్నారు. పోనీ ఎవరిని వచ్చి లేపి తీసుకుని చూపించేవారు ఉన్నారంటే ఎవరూ లేరు అంటున్నారు. నిజమే అన్నమాట. అప్పుడు దినాల్లో మరి మనకి మార్గం చూపించిన వారు ఎవరు లేరు కాబట్టి ఆ మాట ఆయన ఉపయోగించారు. ఆయన గొప్ప జ్ఞాని, సొలొమోను మహారాజు గొప్ప జ్ఞానము కలిగినటువంటి ఆయన ఆ మాట ఉపయోగించారు. ఇక్కడ సద్దూకీయులేమో పునరుత్థానం లేదు అంటారు వీరు. అయితే ఇప్పుడు మనకందరికీ ఆధారం ఏంటంటే మనకు పునరుత్థానం ఉంది. అందుకని పౌలు గారు అంటారు కదా, తెస్సలోనికి రాసిన పత్రిక 4వ అధ్యాయములు 13 నుంచి 18 వచ్చిన మనం చూసిన నిరీక్ష లేని ఇతరుల వలె అంటుంటారు. ఇతరులు ఏంటంటే తర్వాత ఏం జరుగుతుందో ఏంటో మనకు తెలియదు కాబట్టి వారికి ఒక నిరీక్షణ లేదు. అయితే ఇప్పుడు యేసు ప్రభువును బట్టి మనందరికీ నిరీక్షణ కలిగిన గొప్ప ఆధారం ఏంటంటే యేసు ప్రభు వారు మనకి ఆధారం, మార్గం చూపించారు. ఏంటి అక్కడ వాక్యం ప్రకారం చూసినట్లయితే మేము ప్రభు మాటను బట్టి చెప్పున్నది ఏమనగా అంటున్నారు. మరి ప్రభు మాటను బట్టి చెబుతున్నారు. ఏంటి అని మనం అక్కడ గమనించినట్లయితే ప్రభు రాకడ వరకు సజీవులమై నిలిచుండు, నిద్రించిన వారి కంటే ముందుగా ఆయన సన్నిధిని చేరము. అయితే ఇక్కడ మనం గమనించవలసింది ఏంటంటే ప్రభువును బట్టి మనకు కలిగిన గొప్ప భాగ్యం ఏంటంటే ప్రభునందు మృదులైన వారు ధనియులు అని రాయబడు. ప్రభువు జన్మించారు, మనం కూడా ఈ లోకంలో జన్మిస్తున్నాం. ఆయన జీవించారు, మనం కూడా జీవిస్తున్నాం. ఆయన చనిపోయారు, మనం కూడా చనిపోతాం. ఆయన సమాధి చేయబడ్డారు, మనం కూడా సమాధి చేయబడతాం. ఆయన తిరిగి లేచారు, మనం కూడా తిరిగి లేపబడతాము. ఆయన ఆరోహణమైపోయి మరి తండ్రి దగ్గరికి వెళ్ళిపోయారు, మనం కూడా తండ్రి దగ్గరికి చేరుతాం. అక్కడ యుగాయుగములు సదాకాలము దేవునితో ఉంటామని ఆ వాక్యం యొక్క వివరము అక్కడ చక్కగా చివరి వరకు రాస్తూ ఉన్నట్టు మనం గమనిస్తున్నాం. కాబట్టి గొప్ప ధన్యత ఎవరిని బట్టి కలిగిందంటే మరి అప్పుడు జ్ఞాని అయిన సొలొమోను అయితే చూపించేవారు ఎవరున్నారు, వెళ్ళి చూసి వచ్చిన వాళ్ళు ఎవరున్నారు అన్నారు. ఇప్పుడు కాబట్టి ఇక్కడ మనకు ప్రభువే మనకి అన్నీ మరి నిరీక్షణకి ఆధారమై ఉన్నారు కాబట్టి గొప్ప ధన్యత మనకి దొరికింది. కాబట్టి మరి ఇక్కడ మనం ఇందాడ చదివిన విషయంలో చూసి ప్రతివాడు తన వరుసలోనే బ్రతికింపబడును. అయితే మొట్టమొదటిగా మనం గమనించాల్సిన విషయం ఏంటంటే ఈ యొక్క మరణం ఎలా వచ్చింది ఏంటి అని అంటే ఆదాం బట్టి వచ్చిందని మనందరికీ తెలిసింది. కాబట్టి ఇక్కడ మనము చూసినట్టయితే వాక్యంలో చూసినట్టయితే ఆదామును మొదటి మనుష్యుని ద్వారా మరణం వచ్చెను అని రాయబడింది. ఆ మరణము ప్రతివాడుకి వచ్చేసింది. ఎందుకంటే మరి ఆదాము తర్వాత అందరూ కూడా ఒక్కొక్కరు పాపం చేస్తున్నాం కాబట్టి పాప నైజం వచ్చేసింది. కాబట్టి నైజంలో ఉన్నాడు కాబట్టి మనిషి మృతి చెందడం సహజమైపోయింది. అలాగే యేసుక్రీస్తు ప్రభు అనే దేవమానవం ద్వారా అనగా రెండవ ఆదాము ద్వారా మృతుల పునరుత్థానము కలిగను. అయితే ఆదామునందు అందరూ ఎలాగ మృతి పొందుతున్నారో అలాగునని క్రీస్తునందు అందరూ బ్రతికింపబడుతురు. ఎప్పుడైతే మృతి చెందుతున్న ఈ మానవుడు పాపనైజంతో నిండిన మానవుడు యేసుక్రీస్తు చెంతకు చేరినప్పుడు ప్రభు వారి యొక్క అపరాధమును క్షమించి కుడివైపు దొంగను ఎలా చేర్చుకున్నారో అలా చేర్చుకుంటారు ప్రభు. అక్కడ మనకు గొప్ప ఆధారం కనపడుతుంది. అందుకని ప్రతివాడు తన వరుసలోనే బ్రతికింపబడును. కొన్ని వరుసలోనే కాబట్టి ఆ వరుసలో బ్రతికింపబడతారు అని ప్రథమ ఫలముగా క్రీస్తు ప్రభు మరణించి సమాధి చేయబడి మూడో దినమున సజీవుగా లేచి తను నిజముగా వెంబడించి విశ్వసించిన వారందరికీ సజీవునిగా తాను 40 దినాలు కనపరుచుకున్నారు. నేను బ్రతికి ఉన్నాను, నేను సజీవుణ్ణి అని తెలియపరుచుకున్నారు. యేసు ప్రభు అందరికీ కనపరుచుకున్నారు, తాను కనపరుచుకున్నారు. కాబట్టి మరి భూమి మీద దేవుని మాటలు గల ఒకే పుస్తకమైన బైబిల్లో అన్ని విషయాలు చెప్పబడి ఉన్నాయి. మానవుని
ఈ లోకయాత్ర తర్వాత విషయాలు స్పష్టంగా ఖచ్చితంగా దేవుడు తన ఆత్మ ద్వారా తెలియపరుచున్నారు. దీన్ని మానవులందరూ తెలుసుకునవలసి ఉన్నది. అయితే ఒకటి ఏంటంటే ఆంతర్య పురుషుడు అనే మాట ఒకటి ఉంది. మనం గత ప్రసంగాల్లో చెప్పుకున్న మానవులో త్రిత్వం ఉందని చెప్పుకుంటూ ఉంటాం. తెస్సలో రాసిన పత్రికలోని తెస్సలో రాసిన మొదటి పత్రిక 5వ అధ్యాయము 23వ వచనంలో మనం చూసినట్టయితే ఆత్మయు జీవమును శరీరమును అని 3 ఉన్నాయి అక్కడ. ఆత్మ, జీవము, ఈ శరీరమును మన ప్రభువైన యేసుక్రీస్తు రాకడయందు. ఇక్కడ మనం గమనించాల్సిన 3 విషయాలు ఏంటంటే ఆత్మయు, జీవమును, శరీరమును అని ఇక్కడ రాయబడి ఉంది. కాబట్టి ఇక్కడ మరి శరీరం మరి మన్ను కాబట్టి అది మన్ను అయిపోయిందని చెప్తూ ఉంటాం. జీవము గాల్లో కలిసిపోయింది అంటుంటాం. ఆత్మ దాన్ని దయచేసిన దేవుని వద్దకు చేరవలను. మనం ప్రసంగిలో చదువుకుంటూ ఉంటాం. 12వ అధ్యాయం 7వ వచనం చూసినట్టయితే మన్నైనది వెనకటి వల్లనే మరలా భూమికి చేరును అని. మన్నైంది అనగా మన శరీరం మన్ను. ఆత్మ దాన్ని దయచేసిన దేవుని వద్దకు మరలా పోవును. కాబట్టి మళ్ళీ తిరిగి ప్రభు దగ్గరికి వెళ్ళి గొప్ప ధన్యత ఇచ్చారు. అందుకని మనము కీర్తనాకారుడు రాస్తున్నారు 139వ అధ్యాయములో 16వ వచనంలో చూసినట్టయితే నేను పిండమనై ఉండగా నీ కన్నులు నన్ను చూచెను. చూసారు అక్కడ నియమింపబడిన దినములలో ఒకటైనను కాకమునుపే నా దినములన్నీ ఈ గ్రంథములో లిఖితములాయను రాయబడి ప్రకారం మనం ఎన్ని దినాలు ఇక్కడ భూమి మీద నివసించాలో దేవుడు ప్రతి మనిషి కూడా ఏర్పాటు చేస్తున్నారు. ఆ దినాలు లెక్క పూర్తి కాగానే మన్నైనది మా శరీరం కాబట్టి మన్నైపోతుంది. ఆత్మ దాన్ని దయచేసిన దేవుని వద్దకు చేరవలసి ఉంది. కాబట్టి మరి మనం మానవ నిత్యం వాడుకునే మాటలో పరిశుద్ధ గ్రంథములో చెప్పబడినవి కొన్ని ఉన్నాయి. కొరింథీ రాసిన మొదటి పత్రికలో 2వ అధ్యాయములు 11 నుంచి 13 వరకు మనం చూసినట్టయితే ఒక మనుషుల సంగతులు. అయితే ఇక్కడ ఏంటంటే ఈ వాక్యంలో మనుష్యాత్మ అని ఉంది, అలాగే మనస్సు, అంతరాత్మ అని ఇక్కడ రాశారు. మాటలు బట్టి మనకు అర్థమవుతుంది. అంటే లోపలున్న ఆత్మనే మనుష్యాత్మ, మనస్సు, అంతరాత్మ అని తెలియపరిచారు. అలాగే ఆంతర్య పురుషుడు అంటారు. కొరింథీ రాసిన 2వ పత్రిక 4:16 అయితే ఆంతర్య పురుషుడు, బాహ్య పురుషుడు అనగా శరీరము, బాహ్య పురుషుడు అనగా శరీరం. మనలో ఉన్న ఈ ఆంతర్య పురుషునికి, ఆత్మకి మరణం లేదు. బాహ్య పురుషుని వల్లనే ఆంతర్య పురుషుని కూడా శరీరం ఉంటుంది, శరీర భాగాలు ఉంటాయి. అందుకే మనం ప్రార్థించేటప్పుడు బాహ్య నేత్రములు మూసి అంతరంగ నేత్రములు తెరిచి అంటూ ఉంటాం. మనం ప్రార్థన చేసేటప్పుడు బాహ్య నేత్రాలు మూసి అంతరంగ నేత్రాలు తెరిచి ప్రభువును చూడాలి అనే మాట ఉపయోగిస్తుంటాం. బాహ్య చెవులు మూసి అంతరంగ చెవులు విప్పి ప్రభు స్వరం వినాలి అని మనం మాట్లాడుకుంటుంటాం. బాహ్య శరీరం మనస్సు బంధించి మనోనిదానంతో ఆత్మవశంలోకి వెళ్ళాలి, శరీర వశం ఉండకూడదు. కనుక ఈ ఆత్మకు మరణము లేదు. యేసుక్రీస్తు ప్రభు ధవళ సింహాసనం మీద కూర్చుని అంత్య తీర్పు తీర్చేటప్పుడు ప్రకటన 20వ అధ్యాయము 11-15 వచనాలకు చూసినట్టు ఆదాము మొదలు చనిపోయిన వారందరూ ఆయన యందు ప్రత్యక్షమై, ఆయన ముందు ప్రత్యక్షమై అనే మాట ఉంది అక్కడ. కాబట్టి మరి తీర్పు తీర్చబడి అనే మాట కొరింథీ 2:5-10 తీర్పు తీర్చబడి
ప్రకటన 20:15 మనం చూసినట్లయితే జీవగ్రంథములో పేరు వ్రాయబడినట్లయితే యుగ యుగములు ఎవరి పేరైనను జీవగ్రంథమందు వ్రాయబడినట్టు కనబడని ఎడల వాడు చూసారు అగ్నిగుండములో పడవేయబడు. కాబట్టి ఇక్కడ యుగ యుగములు మరి పేరు వ్రాయబడినట్లయితే యుగ యుగములు యేసు ప్రభుతో ఉండుటకు మోక్షలోకమునకు వెళతారు. జీవగ్రంథమందు పేరు వ్రాయబడకపోతే అగ్నిగ్రంథము గల మండు గుండములో పడవేయబడుదురని ఇక్కడ రాయబడదు. కాబట్టి మనం గొప్ప నమ్మిక కలిగి ధైర్యం కలిగి ఉండవలసిన విషయాలు ప్రభునందు జీవించాలి. మనం ప్రభు చిత్తానుసారంగా నడుచుకుంటుంటే మనకి గొప్ప ధన్యత దొరుకుతుంది. ప్రభుకు వ్యతిరేకంగా నడుచుకుంటే మరి ఎడమైపు దొంగ చెరుగలిగాడా? చేరలేదు. ఇస్కరియోతు యోధ చేరగలిగాడా అంటే చేరలేదు. ఈ పునరుత్థాన భాగ్యంలో పాల్గొనలేదు అతను. కాబట్టి ఇక్కడ మనం గమనించవలసింది ఏంటంటే గొప్ప ధన్యత. యేసు ప్రభు యొక్క సమాధి దగ్గరికి వెళితే అక్కడ మరి చూసినట్టయితే మరి శిష్యులైన వారు స్త్రీలను చూస్తే అక్కడ శవం కనపడలేదు అని. కాబట్టి ఆందోళన చెందారు. అయితే ప్రభు అక్కడ లేడని తెలియపరచడం జరిగింది. మరి ఆయన సజీవుడు కాబట్టి తిరిగి లేచిన మాట అక్కడ కనబడతాం. మనం కూడా తిరిగి ఆ విధంగా లేపబడతాం. ఎప్పుడంటే తెస్సలు రాసిన పత్రికలు ఎందాడు చదివారు. ప్రభు రెండో రాకల్లో వస్తారు కాబట్టి వచ్చినప్పుడు మొదట మరి చనిపోయిన వారు లేపబడతారు. మనం యేసు ప్రభు యొక్క విషయంలో మనం చూసినట్టయితే లోకాసువార్త 24:38 మనం చూసినట్టయితే యేసు ప్రభు వారు గదిలోకి వస్తారు. వారికి కనబరుచుకుంటారు. నేనే యేసు ప్రభుని కనబరుచుకుంటారు. ఆయన తను కనబరుచుకుంటారు ప్రభు. అప్పుడు వారందరూ ఏమనుకుంటే భయపడతారు. భూతం వస్తుందని భయపడతారు. నేను భూతమును కాను అంటారు. చదవండి అక్కడ. ప్రభు నిజముగా లేచి చెప్పుకొనిచుండిరి. మీరెందుకు కలవరపడుచున్నారు? పుట్టనేలా నేనే ఆయనను అనుటకు ప్రభు చెప్తున్నారు. నా చేతులు చూడండి, నా పాదాలు చూడండి అని బయలుపరుస్తున్నారు ఇక్కడ యేసు ప్రభు. చేతుల్లో గాయాలున్నాయి, పాదాల్లో గాయాలున్నాయి, చూడండి అంటున్నారు యేసు ప్రభు. నన్ను పట్టుకుని చూడండి, చేయబెట్టి చూడండి, నా పై చేయబెట్టు చూడండి అంటున్నారు. నాకున్నట్లుగా మీరు చూస్తున్న ఎముకలు మాంసమును భూతమునకు ఉండవు అన్నారు. యేసుప్రభు వారు చెప్పిన మాట భూతమునకు ఉండవు అంటే యేసుప్రభు వారి సమాధిలో ఎముకలు కూడా లేవు. మనం చనిపోయిన వారిని చూసినట్టయితే సమాధిలో ఎముకలు ఉంటాయి. శరీరం మన్ను కాబట్టి మన్ను అయిపోయింది, ఎముకలు ఉంటాయి. ఎందుకు చేస్తున్నారంటే రేపొద్దు రెండవ రాకల్లో యేసుప్రభు వచ్చినప్పుడు తిరిగి లేపబడతారు కాబట్టి. క్షయమైన స్థితి అక్షయ స్థితిలోకి వెళ్ళవలసిన స్థితి ఉంది కాబట్టి వారు వచ్చి దాన్ని ధరించుకుని తిరిగి మొదటగా యేసుప్రభుని ఎదుర్కొంటా కడతారు. చదవండి. చేతులు పాదాలు వారికి చూపించారు. ఎముకలు ఉన్నాయి, దెయ్యానికి ఉండవు, భూతానికి ఉండవు అని చెప్తున్నారు అక్కడ మనం. కాబట్టి ఇక్కడ మనం గమనించవలసింది అంటే అందుకే అక్కడ ఎముకలు కూడా లేవు. ప్రభు యొక్క ఎముకలు కూడా అక్కడ లేవు. ఈ స్థితి మనకి రేపు రెండవ రాకల్లో యేసు ప్రభు వచ్చినప్పుడు మన ఎముకలు కూడా అక్కడ లేకుండా మరి ధరించుకుని వెళ్ళిపోతారు. కాబట్టి యేసు ప్రభు యొక్క సమాధి ఎలా ఖాళీ అయిపోయిందో మన సమాధి కూడా అక్కడ ఖాళీ అయిపోతుంది. యేసు ప్రభుతో మొట్టమొదటి వెళ్ళేవారు ఎవరా అంటే అది మొదట చనిపోయిన వారు, తర్వాత సజీవులుగా నిలిచుండు మనము అని రాస్తారు అక్కడ. కాబట్టి ఈ యొక్క దేహము అందుకని అక్షయ దేహము దాచితి నీవు
ఆనందముందు మీ అక్షయ దేహము తాజితి నీవు. ఆనందముందు మీ లక్షల కొలది శ్రమలు వచ్చిన లక్ష్యము పెట్టగుమీ నీవు. లక్ష్యము పెట్టగుమీ. సద్దిలా గొప్ప మహిమ దేహముతో చక్కగా మరి తిరిగి ప్రభు చెంతకు చేరి గొప్ప అంతస్తున్నారు. మృతులైన వారు మొదట లేస్తారు, సజీలుగుండు నిలిచి ఉండు మనము ఆ సమయంలో ఈ దేహంతో సహా మహిమ దేహంగా అక్షయ దేహం ధరించుకుని మరి ఈ యొక్క క్షయమైన దేహాన్ని విదిల్చి వేసేసి అక్షయ దేహం ధరించుకుని వెళ్ళిపోతుంటాం. అందుకని మరి ప్రకటన గ్రంథంలో మనం చాలామంది చదువుతుంటాం. 7వ అధ్యాయంలో 13వ వచనం చూసినట్టయితే అక్కడ తెల్లని వస్త్రాలు వేసుకొని వస్తున్నారు, వీళ్ళందరూ ఎవరో అని అడుగుతారు. మరి చనిపోయిన వారందరూ కూడా అక్కడ చక్కనటువంటి తెల్లని వస్త్రాలతో పరలోకంలో తండ్రి ఎద్దుకు వెళ్తున్నారు. యేసు ప్రభువు వారు కూడా మన అపోస్తలుల గారిని చూసినట్టయితే ఆరోహణమవుతే నేను తండ్రి ఎద్దుకు వెళుతున్నారని చెప్పి మళ్ళీ తిరిగి నేను వస్తానన్నారు. ఆ వచ్చేటప్పటికి మనం అందరూ కూడా ఆయన ఏదైతే చెప్పారో ఆ విధంగా మనం మాదిరిగా నడుచుకుంటూ ఉంటే ఇదిగో ఇక్కడ పరలోకములో అనేక మంది తెల్లని వస్త్రాలు ధరించుకుని వస్తున్న వీరెవరు, ఎక్కడి నుండి వచ్చిరని నన్ను అడిగాను. అందుకు నేను అయ్యా నీకే తెలియను అని అనగా అతడు ఇలాగూ నాతో చెప్పారు. ఆయన వీరు చూసారా గొప్ప శ్రమలు. యేసు ప్రభు కూడా దేవుడి ఉండి కూడా గొప్ప శ్రమను వచ్చి మహినేసి మహాశ్రమ పొంది మహిమకు వెళ్ళెనుగాది. మహిమ కోరని మనుజుడెవ్వడు మర్యాదగా ఎవరిచ్చు. మర్యాదగా ఎవరిస్తారు? గొప్ప మహిమలోకి వెళ్ళే గొప్ప అంతస్తు. మహిమ కోరని మనుజుడెవ్వడు. కాబట్టి ఈ తెల్లని వస్త్రాలు ధరించుకున్న వారందరూ కూడా పరలోకంలో తండ్రి ఎద్దుకు వెళ్ళిపోతుంది. నేను తండ్రి ఎద్దుకు వెళుతున్నట్టు కానీ మీరు కూడా వస్తారన్నారు. అక్కడ ప్రకటన గ్రంథం అక్కడ జరుగుతున్న చూసినట్టయితే గొప్ప నిరీక్షణగా ఆధారం అక్కడ దొరికిపోతుంది. కాబట్టి పరలోకంలో తెల్ల వస్త్రాలు ధరించుకుని వారు అందరూ వెళుతున్నారన్నమాట. వీరందరూ ఎక్కడి నుంచి వచ్చారు అంటే మహాశ్రమలు అనుభవించి వచ్చారు. గొప్ప శ్రమలు అనుభవించి వచ్చారు వారందరూ కూడా. ఆ తర్వాత వీరందరూ కూడా ఎందుకు ఈ తెల్లని వస్త్రాలు వచ్చినాయంటే గొర్రెపిల్ల రక్తంతో వారు వస్త్రం ఉతుక్కున్నారు, తెలుపు చేసుకున్నారు. అందువలన వారు దేవుని సింహాసనం ఎదుట ఉండి రాత్రింబగలు ఆయన ఆలయంలో అక్కడ చక్కగా ఇక దివారాత్రులు ఆత్మ అక్కడ చేరిపోయిందని మనకు అక్కడ కనపడుతుంది. శరీరం మన్ను కాబట్టి మన అయిపోయింది. కాబట్టి ఆత్మ దాన్ని దయచేసి దేవుని ఎద్దుకు వెళ్ళను అనే మాటను బట్టి ఆత్మ అక్కడ చేరిపోయింది. అక్కడ చేరిపోయి యుగాయుగములు ఈ శరీర రీతిగా ఉన్నప్పుడు మనము అటువంటి స్థితి కలిగి ఉండలేము. వెళ్ళాలన్నా ఆటంకాలే, ప్రార్థన చేయాలన్నా ఆటంకాలే. ఎప్పుడు దివారాత్రులు అక్కడ సింహాసనం ఎదుట దేవుని ఎదుట ఉండి ప్రార్థన చేస్తూ ఉంటారు, ముఖ దర్శనం చూస్తూ ఉంటుంటారు. కాబట్టి గొప్ప ధన్యత మనకి ఇక్కడ కనపడుతుంది. అంటే ప్రభు లేపుతారు చనిపోయిన వారు, తిరిగి యేసుక్రీస్తు వారు తిరిగి ఎలా లేపబడతారు, మనం కూడా లేపబడతామని గొప్ప ఆధారం, మనకు గొప్ప నిరీక్షణగా ఆధారం మనకి ఇక్కడ కనబడుతుంది. కాబట్టి మరి ఎవరు ఎన్ని విధాలుగా చెప్పినా మన విషయంలో ధైర్యంగా ఉండగలిగే గొప్ప స్థితి మనకి ఇచ్చారు. మరి లేపబడతారు అనే విషయంలో కూడా లాజరు విషయంలో మనకు అక్కడ కనబడుతుంది. అనేక మందిని ప్రభు ఉన్నప్పుడు చనిపోయిన వారిని లేపారు. ఈ లాజరు విషయంలో అయితే 4 దినాలు అక్కడ ఉండిపోయారు ఆయన. అటువంటి ఆయనే తిరిగి లేపబడినప్పుడు యెహెజ్కేలు గ్రంథం నిదాడు చదివారు మీరు. మరి అక్కడ చూసినట్టయితే ఆయన సమాధి లేపబడతారు. కాబట్టి అటు గొప్ప శక్తి దేవునికి ఉందని చెప్పి సజీవుడు ఉన్నప్పుడు యేసు ప్రభువుకి అనేక కార్యాలు చేశారు.
పాత నిబంధనలో కొన్ని సంఘటనలు మనకు కనబడుతున్నాయి. కాబట్టి మనం నమ్మిక కలిగి విశ్వాసం కలిగి మనం ఉన్నట్లయితే, యేసుక్రీస్తు ప్రభువుని నమ్మిక కలిగి ఉన్నట్లయితే, నమ్మిన ఎడల ఇవన్నీ మనకి జరుగుతాయి. మనం ప్రభుతో సదాకాలం ఆయనతో ఉంటాం. గొప్ప ధన్యత, గొప్ప ఆశీర్వాదము దేవుడు మనకి ఇచ్చారు. ఈ పునరుత్థాన స్థితిని బట్టి మనకు గొప్ప ధన్యత కలుగుతుంది. కాబట్టి గొప్ప ధన్యత ఇచ్చిన ప్రభుని స్తుతిస్తూ మనం ఎల్లప్పుడూ ధైర్యం కలిగి, నమ్మిక కలిగి, విశ్వాసం కలిగి ఉండాలి. ఇటు గొప్ప ధన్యత దేవుడు మనందరికీ ఇచ్చారు. కాబట్టి మనం దేవుని స్తుతిస్తాం. దేవుడి మాటలు దీవించును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధమైన మా పరలోక తండ్రి, రక్షకుడైన యేసుక్రీస్తు ప్రభు, ఆదరణకర్తమైన పరిశుద్ధాత్మని మీకు స్తోత్రములు నాయన. ఈ దినాన పునరుత్థాన ఈ మాసం అంతా కూడా పునరుత్థానం గురించి తలంచుకుంటూ నేను స్తుతిస్తూ మమ్మల్ని దీవించున్నాయన. మందిరం మరి నా తండ్రి తెరబట్టకు వీలైన సమయంలో కూడా ఇటు గొప్ప ధన్యత ఈ యొక్క మరి సెల్ ఫోన్ ద్వారా మరి మేము మాట్లాడే గొప్ప తరుణం ఇచ్చినందుకు మీకు స్తోత్రాలు ప్రభు. ఈ మాటలు అందరూ కూడా విని చెవి దయచేసి దాని ప్రకారంగా మరి మాటలు వినే ధన్యత అందరికీ దయచేయండి. వినదాన్ని భద్రం చేసుకుని గొప్ప ధైర్యంతో ప్రభా మీ అందు నివసించే కృపను బిడ్డలందరికీ దయచేయండి ప్రభా. వాక్య ధ్యానంలో ఉంటూ వాక్యాలు చదువుకుంటూ ప్రభా మరి యొక్క సమయాన్ని సజీవం చేసుకునే ధన్యత అందరికీ దయచేయండి ప్రభా. దీవించి ఆశించు. మరి అందరూ కూడుకోలేని స్థితిలో ఉన్నాం కాబట్టి ప్రభా, దైవజనుడు రాసిన అనేక పుస్తకాలు ఉన్నాయి కాబట్టి ఆ పుస్తకాలు ధ్యానం చేస్తూ ప్రార్థన ఉంటూ ఏ రోజు జరగవలసిన కార్యక్రమం ఆ రోజు మంగళవారం ప్రార్థన ఉంది, ఆ రోజు మందిరం లేదు కదా అని అనుకోకుండా గృహాల్లోని ఆ క్రమాలను జరిపించే ధన్యత అందరికీ దయచేయండి. ఉదాహరణ విషయంలో జరిగే ప్రార్థన ఉంది కాబట్టి ఆ ప్రార్థన కూడా ఆటంకం లేకుండా సాగదీర్చేయండి. గురువారం విషయంలో కూడా ప్రభా మరి నాయన శుక్రవారం అయితే మరి ప్రత్యేకమైన ఏర్పాటు దినముగా ఆ దినాన అలా అన్ని రోజులు కూడా సమయాన్ని పాడు చేసుకోకుండా సజ్జన చేసిన ధన్యత అందరికీ ఇచ్చి గొప్ప ఆశీర్వాదంతో మమ్మల్ని నింపమని మీ కుమారుడు జయశీలైన యేసుక్రీస్తు వారి పుణ్యం బట్టి వేడుకొంచున్నాము తండ్రి. ఆమేన్. మరణాత. అందరికీ మరణాత.